Rio has mega creeps. 클린하지 못하네요. 너무한데? 어... 내 매력을 거부하지 못할걸? 오, 핑 빠르다. 아, 시작부터 고통받는다. 부럽다 이거. 나도 괜찮은 짐꾼이 없어. 복귀전사의 날이다. 음. 아. 이거 진짜 썰행각인데? 바람을 가르지. 고통받는다. 이태원 클래스 OST? 내가 그런 거 불렀었나? 아, 자체 BGM 가능합니다. ASA님 안녕하세요. 나만 킹 아니네. 다행이다. 킹 한 명 더 있어. 마법의 시대는 헌터. 철과 화살이 아 잠깐만. 와 펴봐. 자 혹시 모르니까 배치 살짝. 예. 퀸 100이 때는 이렇게 나오나봐요 처음에. 부럽다. 못하지? 카메라도 하나 집어넣어야겠다. 잠깐만. 놀랬잖아. 요즘 어쌔신, 메이지, 엘프, 나이트 다 좋은 것 같아요. 아 물론 잘 나오면. 헌터. 야수의 지배자다. 내 매력을 거부하지 못할걸? 잠깐만. 뭐야 이거? 나 빼고 다 이성이야? 저 빼고 다 센 것 같아요. Eyes up and shields drop. 자, 두 개만 잡자. 두 개만. 많이 안 바란다. 오케이 나이스. 어우. 이거 내가 있는 곳에 봄은 감히 난장도 내 들이밀지 매력을 못한다. 거부하지 못할걸? 이거 이기지 못하겠지 이 정도 되기면. 악마만 내 영혼이 육신을 찾아 돌아왔다. 아 슬프다. 룩이 멀리 있지 않구나.
만화템. 응? 여기 잡아라 여기. 야 그래. 설마 이걸? 기대 중 기대 중. 각 나왔어요. 사제포트. 이거 오늘 잠깐만. 에이, 이 정도면 뭐 딜이 얼마 안 되지. 3딜. 셀레브레이션의 이름. 활과 화살이 준비되었다. 이게 딱이다. 조금만 더 잡고 싶은데 욕심부리면 안 될 것 같은데. 혹시 모르니까 한 개는 더 잡지 않을까? 못 잡는구나. 이거 얘 왜 나보다 더 많이 달았지? 고민되죠? 여기도 엘프가 있네. 아... Eyes up and shields front. 얼음이여 오라. 사제. 뭐 플링을 집을까 차라리? 어우야 하나도 못 잡네. 여긴 한 번 빼고 다 이겼네요. 부럽다. 그래도 이 정도면 피 나쁘지 않게 까였는데? 아!
이거 이 상태로 나 이거 10라운드도 못 잡을 것 같은데. 아, 아프다. 연패 3원. 아, 나는 야수의 지배자다. 활쏘기 연습 시간이군. 이 순간을 기다려왔다. 얼음 페어. 백각 나왔네요. F네요. The early bird catches the wind. 너무 센데. 뭐지? 줌? 창을 더 갈고 닦았어. 준비 끝. 오랜만에 헌터를 가볼까? 혹시 모르니까 이거 뺄게요. 나보다 약해 보이는 애가 있다. 아이고, 야수의 지배자다. 춤 짓고 싶은데. 굳이 뺄 필요 없었구나. 삼연속 처치. 슬픈 노래 들어야 되나? God of War. 알고 보니 신이었다? 유미천산이 너무 센데? 방송 구경 가야겠다. 와, An arrow and a target. 아, 이거 드루이드 너무 많이 집는데? 밤의 침입자.
아 베놈스까지 있어? 야, 안돼. 내가 미안해. Deadly nightshade. Aren't they just the cutest? 밤의 침입자. 죽음의 불꽃을 가져. 아니 엘프 없어. 아 예. 칠렙 하나 둘. 유민님 거의 뭐 한 번 빼고 전승포이네. 앞이 너무 많이 까였다 이건. The early bird catches the wind. 여보세요. 기방. 이거 레벨업 할게요. 신 있는 게 낫겠지? 2알프, 3알프. 활과 화살이 준비되었고 아 이거 얘가 나보다 잘 알았네. 론드로 이성. 이러면 안 되는데. 내 매력을 거부하지 못할걸? 활 적빛 스트롱. 내 매력을 거부하지 못할걸? 창을 더 갈고 닦았어. 남다른 재능이건 힘 서두르지는 않겠다. 이 정도 비밀만 하겠지? 아 지면 더 좋은데. 마법의 시대 내리라. 와 너무 부러운데? 오케이 론드루. 잠깐만. 활쏘기 연습 시간이군. 화살이 더욱 날카로워지는군. 적빛 스트롱. 적빛 스트롱. 가능하려나?
절대 안 되네. 백벨 차이가 이거 너무 심한데. 몇 주사? 아, 만났다. 큰일 났네. 좀 더 맞으면 안 되는데. 와, 진짜 세다. 여보세요. 아직이요. 고민 중. 고민 중. 일단 와서 말해. 와서 말해. 와서 말하라고. 아니, 카톡으로 함. 아, 잠깐만. 네 무덤도 찾지 못할 것이다. 얘는 하지 말아야겠다. 거의 잘 맞췄네. 지금 큰일 났죠? 이거 메투사 그냥 팔고 좀 기다려봐야겠다. 아, 원돌 이성? 저기랑 차이가 많이 나는데. 야차. 내 매력을 거부하지 못할걸? 내 화살은 바람을 가르지. 초록빛 숲으로 움직이자. 움직이자. 이거 남 하나 나와야 되는데.
와 여기는 진짜 대기. 이런 검발과 화살이 준비되어 이 순간을 기다려왔다. 아 이거 말고 제발. 마법의 시대를 끝내리라. 살았다. 살았다. 야. 이게 이렇게 들어간다고? 논드로 삼성 부럽네. 힘들게 살려냈죠. 아 연승 끼고 싶다. 저기 돈이 너무 많은데? 지금 비어 이제 떨어질 때 됐고 이 정도 덱메 타면 이제 충분히 상위권인데 론드르 삼성이 필요하다. 이제부터 지면 안 돼요 이거. 무조건 연승 해야 되고. 저게 114위의 실력입니다. 힘들다 지금. 지금 이거 25라운드 지나고 9렙 찍은 다음에 헌터가 의미가 있나? 이번 라운드까지만 일단 깔끔하게 이겼으면 좋겠는데. 이기면 3원터 어차피 뭐 공격력 많이 안 늘어나니까 이거 맹독사 저쪽 방은 시끌시끌한데 이 방은 되게 조용하네. 다 유령인가? 잠깐만요. 왜 하필이면 지금 나오는 거야? 유니선 선님 이러지 마세요. 나한테 왜 그러는 거야? 나 뭐 잘못했나? 유미선 선생님 거 연습 깰 수 있을 것 같은데 이 정도면. 왜 나 안 만나지? 저게 실력인가? 이거 못 잡나? 팀버에 뭘 한 거야? 와 진짜 세다. 이거 무승부네. 아니 좋구나. 와 이게 진다고? 격수. 스벤 2개? 뭐야? 아프다. 그리고 워록이랑 비스트 시너지 받으면은 이길 수 있을 것 같은데.
아 템도 안 준다. 아 좋지 않구나. 다곤. 표적 연습 좀 해볼까? 아 이런 거 필요 없는데 지금. 어우 큰일 날 뻔했다. 지금 사냥꾼 말고 지금 맹독사 진짜 필요한데. 그냥 워럭이라도 맞출까 일단 그냥 반대로. 빨리 다들 떨어져 주세요. 저 혼자 올라가고 싶어요. 한 명 갖고. 여기는 버티는 거 봐. 응? 학교는 가야지니 안녕하세요. 아 애매하다. 사냥꾼의 날이 나오지 않는구나. 이건 이기겠지. 내가 더 셀 것 같은데. 우리 간니그마가 강력하다고. 오케이 2명 갖고. All I need is my bow, an arrow, and a target. 아 이거 말고. 그래 너무 급해서 너무 막 굴렸다. 그래 떨어져 얘들아. 우리 비어들이 잘 살아있네. 팀이 잘 나왔어. 활과 화살이 준비되었다. 어쌔신이면 할만하려나? 야 저 애니그마 킬. 아 이겼다. 야 이거는 이걸 친다고? 죽겠어 하려대. 이 나무짱 좀 더 힘을 내. 조금만 더 달려봐. 벌써 끝났나? 좋아, 잘 됐군. 타원 안 쓸 것 같으니까 빨게요. 예, 빨리 가줬으면 좋겠다. 아 저렇게 좋습니다 엘프가. 저렇게 좋습니다 엘프가. 그냥 뭐 줄게요. 잠깐만 얘 누구 맞느냐? 안되는데 옛날. 이게 6일포에 이제 애니그마
얘가 이성으로 변하면 정말 확 달라지는데. 4단에 들었죠? 아, 살았다. 아, 이런 템 말고. 욕 먹는 거 아니겠지? 아이고, 이자 먹읍시다. 33라운드까지만 버틸 수 있으면 이거 레벨업 하면 딱인데. 아, 점단 쓸모없는 거. 아, 일단 조합병 하나 더. 얘는 이제 갈대 솔직히 됐는데. 애니그마 화이팅. 어우. 이거 다, 어우. 설마 준다? 아니지? 우리 애니그마 짱 이렇게 3등. The time has come. 한 라운드 정도 더 버틸 수 있겠죠? 템은 안 날아주네. 이번 라운드 버틸 수 있기를 기원하며. 아, 애니그마 스킬이 하나 썼다. 이거 좋지 않은데. 다 이거 몇 딜이야? 살게만 해줬으면 좋겠는데? 20딜 다음 나오겠는데. 먼저 가, 제발. 친구야, 먼저 가. 오케이, 오케이, 오케이. 여기서 템이 안 나왔네. 나왔죠? 할게요. 안 나오겠지? 역시 안 주네. 아, 이 정도 할 만큼 했다. 템 먹이고 이거 주고 재젠 좀 해라. 아, 수변 이성이야. 네, 졌다. 자, 애니그마. 아프다.
감사합니다. 다시 올라왔네요. 야, 힘든 연패였다.